แต่จะไปหื้อติดนะ หื้อเข้าใจ๋ เข้าใจ๋ในกระดูกดำ ทุกสิ่งทุกอย่างถือว่าธรรมแล้ว ใผจะว่าหยังหื้อจ้างเต๊อะ เฮาอย่าเอาอัตตาธิปไตยเป๋นหลัก เฮาเอาธรรมาธิปไตยเป๋นตี้ตั้ง คณาธิปไตยก็บ่ดี คนหลาย คนหลายความกึ๊ดก็มากเรื่อง เปิ้นจึงบอกว่ามากคนก็มากเรื่อง เฮาใจ๊ธรรมาธิปไตย ธรรมะคือความจริง ธรรมะคือธรรมชาติ ธรรมะบ่ฆ่าใผ มีแต่คนตี้บ่ได้ถือธรรมะจักฆ่ากั๋นเอง บางทีบางครั้งเปิ้นฮ้องว่า กำอู้ก็ฆ่าตั๋วเก่าก็มี ทั้งนี้ทั้งนั้นเฮาอยู่ในสังคมเฮาต้องระวัง คนดีก็มากหลาย คนฮ้ายก็มากนัก จึงมีกำกลอนสอนใจ๋เอาไว้เสมอๆ ว่า คนขี้เล่นทำอะไรกลายเป็นขี้ คนจู้จี้ทำอะไรมักล้าหลัง คนจองหองทำอะไรไม่ระวัง คนอยากดังทำอะไรละลายลง คนบ้าทำอะไรมักผิดพลาด คนสิ้นคิด คนบ้าทำอะไรมักไม่ผิด คนสิ้นคิดทำอะไรไม่สมหวัง คนถ่อยทำอะไรไม่จีรัง คนขี้อ้างทำอะไรไม่มั่นคง คนโง่ทำอะไรมักผิดพลาด คนขี้ขลาดทำอะไรไม่เป็นผล คนมักง่ายทำอะไรตามอารมณ์ คนโสมมทำอะไรไม่มีดี คนมักได้ทำอะไรเห็นแก่ได้ คนใจร้ายทำอะไรร้ายเสมอ คนงี่เง่าทำอะไรมักเผลอเรอ เป็นคนเอ๋อดีกว่าทำอะไรสบายสบาย ญาติโยมท่านผู้ฟังตังหลาย อันนี้ท่านกล่าวมาก็เป๋นเรื่องตี้น่าคิด ในโลกนี้มีอะไรที่ไม่คู่ เห็นกันอยู่ถ้วนถ้วน ถ้วนทั่วล้วนเป็นสอง แม้พระจันทร์ก็ยังมีอาทิตย์ปอง ได้พบพ้องกันบ้างเป็นบางคราว ร้อนคู่เย็นเห็นชัดถนัดแน่ เกิดแล้วแก่เจ็บตาย รุม หนุ่มคู่สาว หมาคู่แจว แมวคู่พาย สั้นคู่ยาว ดำคู่ขาว บ่าวคู่นาย ตายคู่เป็น เท็จจริงแค่ไหนก็นำไปคิดพิจารณา โลกได้รับแสงสว่างจากดวงอาทิตย์ แต่ต้องมืดมิดเพราะเงาตั๋วเอง ไร้กฎหมายก็ไร้ผิดถูก ไร้ศีลธรรมก็ไร้ดีไร้ชั่ว ไร้ตั๋วใครตั๋วมัน วิชาพระต้องแตกฉาน วิชามารต้องรู้จัก จึงจะพิทักษ์พระพุทธศาสนาไว้ได้ เพราะฉะนั้นสิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องรู้เท่าเอาไว้กั๋น ฮู้ทันเอาไว้แก้ บาปบุญแบ่งแยกคนแปลกกัน ให้ต่างชั้นเลวดีนี้แน่นอน มือต้องว่าง จึงหยิบทุกอย่างได้ จงทำใจให้เหมือนมือ อย่ายึดถือไม่ยอมวาง ไม่มีวิชาใดในโลกที่จะใช้เป็นเครื่องมือดับทุกข์ได้อย่างแท้จริงและสิ้นเชิง นอกจากวิชาของพระพุทธเจ้า ความเมตต๋าทำหื้อคนอ่อนโยน ความอดทนทำหื้อคนเข้มแข็ง ความกลัวทำหื้อคนอ่อนแอ ความกล้าทำหื้อคนเป๋นผีบ้าบกนะ ในโลกนี้บ่มีอะหยังน่ากลัวเท่ากับความกลัวของตั๋วเก่า อุปสรรคคือเครื่องประดับอันล้ำค่าของคน อันล้ำค่าของงาน ได้กับเสียเป๋นธรรมประจ๋ำโลก จึงทุกข์โศกไปต๋ามความโง่เขลา อาณาจักรใจ๋ไร้ขอบเขต อะไรเล่าเป๋นเหตุให้อึดอัด ใผทำหื้อเฮาอิ่มต๊อง เฮาต้องหื้อเขาอิ่มใจ๋ ถ้าโลกบ่มีช่องว่าง ทุกอย่างจะเกิดได้อย่างใด โลกและจักรวาลต่างๆ อยู่ท่ามกลางความว่างเปล่า อุจจาระน่ารังเกียจ แต่มันก็เกิดจากอาหารที่เรากิน เท็จจริงแค่ไหน ท่านก็พิจารณาไปต๋ามนั้น ทุกสิ่งสมหวังตั้งเพราะเฮาตั้งใจ๋ ตี้ไหนตี้มีคน ตี้หั้นมีเฮา ผู้ใดหันเฮา ผู้นั้นหันธรรม อันเนี้ยสัจธรรมตี้องค์สมเด็จพระจอมไตรได้กล่าวเอาไว้ เฮาท่านตังหลายได้ดำเนินชีวิตมาเถิงวันนี้ เฮาทำหน้าตี้ของเฮาครบถ้วนต๋ามกระบวนความแล้วหรือยัง บางเตื้อบางครั้งบางโอกาสบางเวลา เฮาอาจจะผิดพลาดจากเขาว่าเขาเล่า เขานินทา จุดเริ่มต้นแห่งก๋านทำดี ต้องมีคุณวุฒิคือก๋านศึกษา และมีคุณภาพเอาก๋านศึกษามาพินิจพิเคราะห์ ถูกต้องถ่องแท้ ก๋านดำเนินชีวิตของเฮาก็เช่นเดียวกั๋น อย่าถลำผิดพลาด อย่าถลำพลั้งเผลอ ในก๋านก้าวไปสู่จุดประสงค์และเป้าหมาย สิ่งต่างๆ จะทำหื้อเฮาเจริญวัฒนาได้ เฮามีจุดยืนในเป๋นของตั๋วเก่า จุดยืนในตี้นี้ก็คือมีศรัทธา มีความเจื้อในตั๋วเก่าว่าจะทำหื้อมันเถิงตี้สุด เช่น เฮียนหนังสือก็หื้อมันจบ ทำงานก็คือหื้อมันได้เถิงขั้นสูงสุด ก่อนตี้จะหมดอายุเกษียณอายุราชก๋าน เป๋นคนตี้ศึกษาหาความฮู้หื้อนักๆ จากก๋านฟัง ก๋านอู้ ก๋านถาม ก๋านเขียนเนาะ ปรารภความเพียรพยายามในก๋านดำเนินชีวิตของเฮา จั่งทำหื้อเฮาสำเร็จสัมฤทธิ์ดังจิตปรารถนา สิ่งต่างๆ เหล่าเนี้ย ทำหื้อเฮาต้านตังหลายเดินทางไปสู่จุดประสงค์และเป้าหมาย อยู่ในสังคมเฮาจะต้องมีไมตรี ไมตรีหมายถึงความเป๋นเปื้อน ความหวังดีต่อกั๋น ไมตรีในตี้นี้นั้นเกิดจากจิต คือมีจิตสัมพันธ์เกี่ยวข้องกับกั๋นบ่ฮู้คลาย ทำหื้อเกิดความสนิทสนมคุ้นเคย เกิดความเป๋นเปื้อน เกิดความฮัก ความปรารถนาดีต่อกั๋นบ่เสื่อมคลาย ด้วยเหตุนี้จึงฮ้องกั๋นว่า ไมตรีจิต ไมตรีนี้แหละตี้ฮ้องว่าเป๋นคุณธรรมในเมื่อมีเมตต๋าพ่อง มิตรธรรมพ่อง ผู้บ่มีเมตต๋าจิตต่อกั๋น มีเมตต๋าต่อกั๋นด้วยความฮัก ความสนิทสนมแน่นแฟ้น เปิ้นฮ้องว่ามิตร หากไปไหนมาไหนด้วยกั๋น ปึกษาหารือกั๋น เปิ้งปาอาศัยกั๋น เปิ้นฮ้องว่าสหาย กำไทยเปิ้นฮ้องว่ามิตรหรือเปื้อน เป๋นกำตี้บ่งบอกว่าไมตรีจิตต่อกั๋นซึ่งกั๋นและกั๋น และหมายถึงกัลยาณมิตรคือเปื้อนตี้ดี ไมตรีจิตนี้สำคัญนัก เพราะทำหื้อคนเฮาอยู่ร่วมกั๋นได้อย่างสุขสงบ จ้วยเหลือเกื้อกูลกั๋นต๋ามสมควรแก่เวลา สภาวะความเป๋นจริง เพราะฉะนั้น ก๋านคบหาสมาคมกับมิตร เฮาจะฮู้ คบคนนั้นเปิ้นบอกว่า คบไปคบไป เปิ้นหื้อผ่อว่า คนนั้นเปิ้นหื้อผ่อ 7 เดือน 7 ปี๋ สถานตี้ เคหสถานบ้านจอง เปิ้นหื้อผ่อ 3 เดือน 3 ปี๋ บ้านอาจจะเอน บ้านอาจจะเอียง บ้านอาจจะร้าวในระยะ 3 เดือน 3 ปี๋ คนเฮาก็เหมือนกั๋น เปิ้นจึงบอกว่า ยิ่งแจ้งยิ่งหันลาย ยิ่งขวายยิ่งหันโก้งนะ มิตรตี้บ่ประทุษร้ายมิตรนั้น ท่านว่าประเสริฐตี้สุด ย่อมเป๋นตี้นิยมยกย่องนับถือของปวงชน ป๊นจากภัยอันเกิดจากศัตรูหมู่อมิตรทั้งปวง บัณฑิตผู้ฮู้ท่านแสดงอานิสงส์ก๋านบ่ประทุษร้ายมิตรไว้มากอย่าง เป๋นต้นว่า ผู้ไม่ประทุษร้ายมิตร แม้จากบ้านเฮือนของตนไป ย่อมเป๋นผู้บริบูรณ์ด้วยอาหาร มีคนคอยบริการต้อนรับ ผู้บ่ประทุษร้ายมิตร ไปยังสถานตี้ใดๆ ย่อมเป๋นผู้อันเขาเคารพ ปู๋จายกย่องหื้อเกียรติในตี้นั้นๆ ผู้บ่ประทุษร้ายมิตร โจรตังหลายบ่อาจจะย่ำยีได้ เพราะมีพวกพ้องนัก มีหูมีต๋าคอยป้องกั๋นกั๋นนัก ทั้งเจ้านายก็บ่รังเกียจ ผู้บ่ประทุษร้ายมิตร ย่อมได้รับความยินดี ได้รับความชื่นชมในตี้ประชุม ผู้คนย่อมต้อนรับหื้อเกียรติด้วยความเต๋มใจ๋ ผู้บ่ประทุษร้ายมิตร เป๋นผู้ฮักคนอื่น ย่อมได้รับความรักตอบ เคารพคนอื่น ย่อมได้ความเคารพตอบ ยกย่องคนอื่น ย่อมได้รับก๋านยกย่องตอบ เป๋นต้น ผู้บ่ประทุษร้ายมิตร โดยมีไมตรีจิต มีความผูกพันแน่นแฟ้น บ่เอากำเหนือไปใส่กำใต้ บ่เอากำใต้ไปใส่กำเหนือ ผู้อื่น อย่างนี้จึงได้รับก๋านยกย่องว่าเป๋นผู้ประเสริฐ เป๋นกัลยาณมิตร ตี้บุคคลทั่วไปเปิงแสวงหา คบหาสมาคมเป๋นมิตรสหาย เฮาจึงควรเพียบพร้อมด้วยไมตรีจิต จะได้บ่ประทุษร้ายมิตร จากนั้นก็ได้อานิสงส์ข้างต้นอย่างล้นหลาม อันไมตรีจิตอย่างนี้บ่ใจ้ว่าจะเกิดขึ้นแล้วหมดไปเมื่อต๋ายไป แต่สามารถสืบสานสัมพันธ์เชื่อมโยงไปถึงภพจาติหน้าต่อไปอย่างน่าอัศจรรย์ คนตี้มีความสัมพันธ์ตี้ดีตี้งาม คบกั๋นมาตั้งแต่แรก เฮาจบโฮงเฮียน เฮาทำงาน เฮาทักทายกั๋นตี้ไหน เฮาก็หื้อความไว้เนื้อเจื้อใจ๋ หื้อความเคารพนับถือ อายุนักก็เป๋นป้อ อายุนักก็เป๋นปี้อ้าย ปี้สาว อายุเสมอกั๋นก็เป๋นเปื้อนบ่าว เปื้อนสาว อายุน้อยก็เป๋นน้องบ่าวน้องสาว สูงขึ้นไปก็เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นย่า เป๋นต๋าเป๋นยาย เป๋นทวด ปู่ทวดย่าทวดก็ว่ากั๋นไป ท่านเหล่านั้นหื้อคุณูปการะแก่เฮา นึกเถิงพระสารีบุตร มีความกตัญญูต่อพระอัสสชิเถระ แม้กระทั่งเกยใส่บาตร ข้าวนึ่งเม็ด น้ำแก๋งนึ่งหยด ท่านก็ยังมีความเคารพนับถือ ปัจจุบันวันนี้หายาก ลูกศิษย์ก็เนรคุณครูบาอาจ๋ารย์ เปื้อนก็ทำลายเปื้อน ลูกก็เนรคุณป้อเนรคุณแม่ เปิ้นจึงบอกกำบ่าเก่าเอาไว้น่าคิดเหมือนกั๋นว่า ลูกศิษย์โชว์วัด ลูกสัตว์โชว์เจ้าของ ลูกน้องโชว์เจ้านาย ลูกแม่ญิงแม่ป้อจายโชว์ป้อโชว์แม่ ลูกศิษย์โชว์วัด ลูกสัตว์โชว์เจ้าของ ลูกน้องโชว์เจ้านาย ลูกแม่ญิงป้อจายโชว์ป้อโชว์แม่ ท่านก็คงจะหันกั๋นเป๋นส่วนใหญ่ บัดนี้เฮาอายุเต้าใด 25 35 45 55 65 ขึ้นกั๋นแล้วหรือยัง เถิงหรือยัง บ่เถิงหรือยังก็บ่เป๋นหยัง วันคืนล่วงไป เฮาทำอะหยังอยู่ อันใดดี เฮาก็ทำต่อเนื่อง อันใดหนักก็พยายามปลดปลง ปลดปล่อย ปล่อยวาง บางท่านก็ตุ๊กขเวทนา โรคภัยไข้เจ็บ เจาะเจาะผ่าผ่า ดามดามกอบกอบ หามดหาหมอ 3 วันดี 3 วันไปคลินิก 7 วันไปโฮงพยาบาล 8 วันไปหาหมอเมื่อหมอมด อยู่อย่างอี้อยู่หรือไม่ เพราะอะหยัง เพราะเฮาบ่มีความมั่นใจ๋ในตั๋วเอง สะอาดก๋ายเจริญวัย สะอาดใจ๋เจริญสุข เพราะว่ายาใจ๋คือรสพระธรรม ยาปฏิชีวนะ ยาเวชภัณฑ์ยุคใหม่ เป๋นยาตี้บรรเทา เฮาสะอาดก๋าย ผม ขน เล็บ ฟัน หนัง ต๋า หู จมูก ลิ้น ก๋าย ใจ๋ อันนี้เฮาต้องดูแลเองเป๋นอันดับแรก ผมยาวเฮาก็ตัด เล็บยาวเฮาก็ตัด ขี้หูหนา ขี้ต๋าออด เฮาก็ต้องชำระล้าง เสื้อผ้าอาภรณ์ เฮาก็ขัดสีฉวีวรรณ ผิวพรรณวรรณะ เปล่งปลั่งมีน้ำมีนวล ธาตุน้ำก็คือน้ำในตั๋ว ธาตุดินก็คือเนื้อหนังมังสา ธาตุกระดูกเนาะ ธาตุน้ำ ธาตุดิน ธาตุลม ลมขึ้นเบื้องสูง ลมอด ลมเอ๊ะ ลมหาว ผายลมนะ ธาตุไฟก็ไฟเผาผลาญเนาะ ตี้เฮาต้านตังหลายได้รับประทานอาหารเข้าไป อันเนี้ยมันเป๋นสิ่งตี้เฮาพิจารณา เปิ้นฮ้องว่าพิจารณาปัจจเวกขณะ เรามีความแก่เป๋นธรรมดา เรามีความเจ็บเป๋นธรรมดา เรามีความพลัดพรากเป๋นธรรมดา เรามีกรรมเป๋นของของตน เราจะต้องได้รับผลของกรรมนั้นเนี่ย อันเนี้ยสิ่งต่างๆ เหล่านี้ ส่วนมากนี่เฮาต๋า เปิ้นฮ้องว่าผ่อ เปิ้นฮ้องประเภทว่า หลวกก๊าใก้ ใบ้ก๊าไก๋ ไปผ่อตี้อื่น ไปผ่อคนอื่น ต๋ามีหน้าผ่อหน้าบ่หันก็จริงอยู่ เฮาก็ต้องผ่อกระจกกะ เฮาจะไปแต่งเนื้อแต่งตั๋ว แต่งจิตแต่งใจ๋เฮาเหียพ่อง เฮาจะไปงานกฐิน เฮาจะไปงานผ้าป่า ขึ้นกิ๋นแขกแต่งงาน เฮาก็ต้องแต่ง หื้อต๋า หื้อกายวาจาใจ๋เฮาสะอาดบริสุทธิ์ จึงจะดี เฮาจะไปไหน เฮาแยงซ้าย แยงขวา แยงหน้า แยงหลัง ย้อมผม โกรกผมเนี่ย ไดร์ผม ม้วนผม บะ อย่างอั้นอย่างอี้ เขียนคิ้วทาเล็บ เขียนคิ้วทาเล็บ แต่งหน้าแต่งหลัง ใส่น้ำอบน้ำหอมเนาะ คนจะงาม งามน้ำใจ๋นะ คนงาม ไก่งามเพราะขน คนงามเพราะแต่ง ถ้าหากบ่แต่ง แต่งกะก๋ายใจ๋บ่แต่ง ก็นักแก่ บางทีเป๋นผู้ใหญ่ ก็ใหญ่แต่วัยแต่ประสบก๋ารณ์ แต่บ่มีความสำคัญ บ่หื้อผู้ใหญ่ บ่หื้อผู้น้อย เกิดความเคารพนับถือเชิดชู อันเนี้ยเป๋นสิ่งตี้น่าพิจารณา สังคมดี คนในสังคมเท่านั้นน่ะ อาจจะเปิ้นฮ้องว่าหมิ่นเหม่ หรืออาจจะทำหื้อสังคมปั่นป่วนได้ สิ่งต่างๆ เหล่านี้อาตมาภาพก้อนไก๊เอามาสาธกยกหื้อญาติโยมฟัง เป๋นสิ่งละอันพันละน้อย ค่ำคืนนี้หลายคืนตี้ผ่านมา เป๋นอันรายก๋านเทปพ่องอะหยังพ่อง ได้มีโอกาสไปร่วมทำบุญตอดกฐินตี้ต้าสองยาง ไปแล้วเกิดความประทับใจ๋ นึ่ง เยาวชนปากั๋นสมาทานศีลห้า กล่าวคำถวายกฐิน มาสวดมนต์แจ๋วแจ๋ว 100 กว่าชีวิต ได้มีโอกาสเอาแบ่งปั๋นน้ำใจ๋ พระสงฆ์ไม่ทิ้งประชาชน ญาติโยมบางคนได้น้อมเคนเวนถวายปัจจัย จ๋ำนวน 3,000 กว่าบาท สมทบมาแหม ได้ปัจจัยไปคราวนั้น 7,000 กว่าบาท ซื้อของมาห่อมาใส่แพ็คใส่หยังก็ประมาณ 3,000 กว่าบาท ร่วมทำบุญกฐินกับท่านมหาพิษณุ 2,000 บาท ก้ารถแถม 2,000 บาท ซื้ออาหารไปรับประทานไปฉันตี้ปู๊น แถมประมาณ 1,000 กว่าบาทก็หมดกั๋นไป ขึ้นจ๊าง มอบอาหารหื้อจ๊าง แหมตั๋วละ 300 บาท เจื้อกละ 300 บาท ก็ถือว่าเป๋นมังคละนะ อันนี้ทั้งนี้ทั้งนั้นก็ถือว่าครั้งนึ่งได้มีโอกาสได้นั่งหลังจ๊าง ก็ใค่นั่งแหมสักครั้งนึ่ง รอได้พัดเปรียญเหลือง ด้ามงาเหมือนกั๋น งาเทียมเนาะ แหมครั้งนึ่งก็คงจะมีบุญบารมี บารมีตี้เฮาได้สรรสร้างมา วันนี้ยังเป๋นกอไผ่ วันต่อไปก็อาจจะเป๋นต้นไทรก็ได้นะ เบื้องแรกเป๋นกอไผ่ วันต่อไปอาจจะเป๋นต้นไทรก็ว่าได้ ใครจะไปฮู้ ต๋ามีหน้าผ่อหน้าบ่หัน เพราะฉะนั้นสิ่งต่างๆ ตี้เฮาทำ ทำหื้อดี แล้ววันหน้าก็จะดีต๋ามกั๋นไป รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท สาธกสาระสำคัญในก๋านดำเนินชีวิต หื้อญาติโยมสาธุชนได้นำไปพิจารณาต๋ามโอกาสจังหวะเวลา ก่อนจะหลับจะนอนพิจารณาว่า เอ๊ะ วันนี้เฮาทำความดีแล้วหรือยัง ความดีด้วยก๋าย ดีด้วยกำอู้ ดีด้วยความคิด เปิ้นจึงบอกว่ากึ๊ดสูงให้เถิงดวงดาว สองเท้าให้ติดดิน เป๋นน้อยบ่ดีเป๋นป้ออาจ๋ารย์ เป๋นหนานบ่ดีเป๋นจ้างซอ เป๋น สอบต สท บ่ดีลู่กั๋นเป๋นใหญ่ เป๋นลูกใป๊ลูกเขย บ่ดีเถียงป้อผัวแม่ผัว ป้อเมียแม่เมีย เป๋นผัวบ่ดีไปไหนกับน้องเมียตี้เป๋นสุภาพสตรี เป๋นไอ้เสือบ่ดีเจื้อใจ๋ตำรวจ เป๋นตำรวจบ่ดีเจื้อใจ๋ไอ้ขี้ยา เป๋นป้อก๊าแม่ก๊า บ่ดีเจื้อใจ๋คนแปะ เป๋นทะแนะบ่ดีเจื้อใจ๋ทนาย เป๋นหนี้หลายๆ บ่ดีฆ่าตั๋วต๋ายละหนี้ เป๋นเทพีบ่ดีเจื้อใจ๋ปี้เลี้ยงหลาย เป๋นคนต๋ายบ่ดีเป๋นศพบ่มีญาติ เป๋นพยาธิอาพาธบ่ดีเป๋นโรคเอดส์และมะเร็ง กึ๊ดอะหยังมันเซ็งๆ ก็เป๋นตั๋วของตั๋วเองดีตี้สุด ค่ำคืนนี้รายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ท่านใดใค่ทักใค่ทายก็ลองทักทายกั๋นเข้ามาได้เน่อ สายสองสายก็ยังดี 5 นาทีสุดท้าย 061 547 6539 061 547 6539 โทรมาก็ได้ฮับ บ่ได้โทรมาก็บ่เป๋นหยัง ค่ำคืนนี้ได้ยินได้ฟังน้ำธรรมกำสอนแล้ว เอาไปพิจารณาในก๋านดำเนินชีวิต จาวพุทธนั้นต้องใช้สมอง ปองดองปวงประชา สถาบันต้องรักษา พระพุทธศาสนาก็ต้วยจ้วยกั๋นบำรุง หื้อก้านกุ่งรุ่งเรืองไปไจ้ๆ วันนี้เป๋นกอหญ้า วันต่อไปอาจจะเป๋นต้นไทร ความฮู้ตังโลกเอาไว้ชี้นำ ความฮู้ตังธรรมเอาไว้ชี้แนะ อมไว้ของดี อมไว้ก็หาย คายไว้ก็รอด คิดแล้วทำ ทำแล้วคิด ประสิทธิ์ผล มีเหตุมีผลดี มีความหมาย เหตุไม่ดีควรหยุดจักสบาย หากงมงายทำไปใจระทม การพัฒนาดีเลิศประเสริฐยิ่ง หากทำอิงเหตุผลอันเหมาะมั่น เห็นว่าดี ดีกว่าเสีย รีบทำกัน ผลออกทันมาใช้ ชื่นใจเอย ฮับสายสักสายเน่อ เจริญปอน เจริญปอน 8101 เจริญปอน ติดแล้วเน่อ จากไหนเอ่ย ยังถามอาจารย์ว่า ตี้บ่ตันเวลา เดี๋ยวโทรหลังไมค์ก็ได้เนาะ อ้าว เจริญปอน เวลาก็น้อย หมดลงแล้ว สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตะราโย พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังกายา อะระหังบังเกสา ตานศีลภาวนาบังสรีระสังขาร ทุกคนทุกท่าน เตี้ยงแต๊แด่เต๊อะ อายุ วัณโณ สุขัง พลัง ขอ